আসসালামু আলাইকুম। আঁই ফাটাও মারি, ওভার মারি, অফলাইনে ভাড়াও মারি। কিন্তু এই যে আঁই ভাড়া মারি, মানুষরে যে দান গরি, অনরা হইবেন আঁর দান ইবা সঠিক কিনা। আঁই সৎ পথত ইনকাম গরি, একজন অসহায় মা, বইন, বাফ ওরারে দি, যারা চলি ফিরি হাই ন ফারে, ইতারারে দি। টিয়া ইবা হয়তো 200 টিয়া অইত ফারে, টিয়া ইবা 50 টিয়া অইত ফারে, টিয়া ইবা আবার 100 টিয়া অইত ফারে, টিয়া ইবা 80 টিয়া অইত ফারে। তো আসলে ভাড়া মারনের উদ্দেশ্য অইলদি, আঁই যে সৎ পথত থাহি মানুষরে দান গরি, ইবা দেহানর উদ্দেশ্য অইলদি একমাত্র, যাতে আঁরে দেহি আরো বউত জনে বউত কর্ম ন গরের না, কেউর বেতন প্রতিদিন 50,000 টিয়া ফাদে এরকম মানুষও আছে, 5,000 টিয়া ফাদে এরকম মানুষ আছে, আবার 500 টিয়া দিন মজুর ফাদে এরকম মানুষ আছে। তো আঁই সৎ পথের ইনকাম দিয়েনে আঁই গরিব অসহায় মানুষরে দিতাম চাই। এর ভিতরে আঁরে বউত জনে বউত কিছু হয়। আসলে মাইনষে তো বউত কিছু হইবো, অনে যাতে ভালা হাজ গরিবেন, অনরে লইনে সমালোচনা মানুষে গরিবো। তো আঁই ইবা লইনে তো আঁই স্তব্ধ অই গেলে ন অইবো, নীরব অই গেলে ন অইবো। আঁই আঁর হাজ ফানির গতির মতো, বাতাসের মতো, আঁই আঁর হাজ গরি যাইয়ুম, কর্ম গরি যাইয়ুম। ইবা অইলদি আঁর আশ্বাস। তো অনরা বেক্কে আঁর ভিডিও চাইবেন, আঁরে দোয়া গরিবেন। যিতে যা ফারন তা পরামর্শ দিবেন। আঁর দান কি কবুল অইবো নাকি ন অইবো? কিল্লাই আঁই সৎ পথত থাকিনে মাইনষরে দুই এক টিয়া যা ফারি, যা প্রথম ভাড়া মারিলে দান গরি। ইবা অইলদি আঁর হতা। অনরা বেক্কে আঁল্লাই দোয়া গরিবেন। আসসালামু আলাইকুম। মেথি গাছগো বউত সুন্দর। ইবা আঁর জন্মের অর্ধেক অই যাইবো গই। দেহি নাই ছোডত্তুন, প্রায় 30 বছর অই যাইবো গই মেথি গাছ। 30 বছর, 30 বছর অই যাইবো গই মেথি গাছ ইবা। এহনো আগে যত্তর দেইক্যি, যেত্তে আঁর বয়স 8 বছর, 10 বছর আছিল, এত্তে যেইল্লে দেইক্যি, এহনো এইল্লে। ইন আল্লার কুদরতি খেলা, বুইজ্জো ন? আল্লার কুদরতি খেলা বুঝা বড় টাফ। সালামু আলাইকুম।